భక్తిర్భవతి నైష్టికే. ప్రభుజీ స్క్రీన్ షేర్ చేస్తారా? ఎస్ ప్రభుజీ, ఇది లైవ్ పెడుతున్నాను ప్రభుజీ. 4వ స్కందము 11వ అధ్యాయము 18వ శ్లోకం. సకల్విదం భగవాన్ కాలశక్త్యా సకల్విదం భగవాన్ కాలశక్త్యా సకల్విదం భగవాన్ కాలశక్త్యా సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేణ విభక్త వీర్యః గుణ ప్రవాహేణ విభక్త వీర్యః కరోత కర్తైవ నిహంత్యనంత కరోత్య కర్తైవ నిహంత్యహంత చేష్టా విభూమ్న ఖలు దుర్విభావ్య చేష్టా విభూమ్న ఖలు దుర్విభావ్య. ఓకే మాతాజీ చదివిస్తారా? చదివించండి. తప్పకుండా ప్రభుజీ. హరే కృష్ణ. నేను చదువుతాను ప్రభుజీ. సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేణ విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంతా చేష్టా విభూమ్న ఖలు దుర్విభావ్య. మాతాజీలు హ్యాండ్స్ రైజ్ చేశారా? హరే కృష్ణ. సరళాదేవి మాతాజీ, వందితా మాతాజీ. సఖల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేన విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. భగవాన్ కాలశక్త్యా గుణ ప్రవాహేణ విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. భారతి మాతాజీ, శ్రీనివాస్ దేవికా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్. సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేన విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్న ఖలు దుర్విభావ్య. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేన విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్న ఖలు దుర్విభావ్య. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. భవానీ మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేణ విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్నా ఖలు దుర్విభావ్య. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేన విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. హరే కృష్ణ. యశోద మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు. నకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేన విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. హరే కృష్ణ ప్రభుజీ. సకల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేణ విభక్త వీర్యః కరోత్య కర్తైవ నిహంత్య హంత చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ, వసుంధర మట్టి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు.
సఖల్విదం భగవాన్ కాలశక్త్యా గుణప్రవాహేణ విభక్తవీర్యః కరోత్యకర్తైవ నిహంత్య హంతా చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సఖల్విదం భగవాన్ కాలశక్త్యా గుణప్రవాహేణ విభక్త వీర్యః కరోత్యకర్తైవ నిహంత్య హంతా చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. హరే కృష్ణ. సరళాదేవి మాతాజీ, నళిని మోహన్ మాతాజీ, హరే కృష్ణ. हरे कृष्ण प्रभु जी, धन्यवाद प्रणाम. सखल्विदं भगवान् कालशक्त्या गुणप्रवाहेन विभक्तवीर्यः करोत्यकर्तैव निहन्त्य हन्ता चेष्टा विभुम्नः खलु दुर्विभाव्य. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సఖల్విదం భగవాన్ కాలశక్త్యా గుణ ప్రవాహేన విభక్త వీర్యః కరోత్యకర్తైవ నిహంత్య హంతా చేష్టా విభూమ్నః ఖలు దుర్విభావ్య. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సహా అతడు, సహా కలు అయినను, ఇదం ఈ విశ్వము, భగవాన్ దేవదేవుడు, కాల రూపమగు, శక్త్యా శక్తిచే, గుణ ప్రవాహేణ ప్రకృతి గుణముల అంత ప్రక్రియచే, విభక్త విభజించి, వీర్య యవాని శక్తులు, కరోతి పనిచేయును, అకర్త పని చేయించేవాడు, ఏవ అయినప్పటికీ, నిహంతి సంహరించును, అహంత చంపనివాడు, చేష్టా శక్తి, విభూమ్నః భగవాను యొక్క, కలు నిక్కముగా, దుర్విభావ్య అచింత్యము. భగవానుడు తన అచింత్యముగు కాలరూప పరమశక్తి చే త్రిగుణులను క్షుభిత రూపముగా వివిధ శక్తులు ప్రకటమగును. అతడు కార్యశీలునిగా గోచరించినను అకర్తయే, సంహార కార్యమును చేసినను అహంతయే. ఈ విధముగా అతని అచింత్య శక్తి చేతనే సమస్తము ఘటించుచున్నదని అవగతము అగుచున్నది. భగవానుడు అచింత్యమగు కాలరూప పరమశక్తిచే త్రిగుణములను క్షుభిత రూపుగా వివిధ శక్తులు ప్రకటమగును. అతడు కార్యశీలునిగా గోచరించినను అకర్తయే, సంహార కార్యమును చేసినను అహంతయే. ఈ విధముగా అతని అచింత్య శక్తి చేతనే సమస్తము ఘటించుచున్నదని అవగతము అగుచున్నది. హరే కృష్ణ. భాష్యం ఎవరు చదువుతారు? నేను చదువుతాను ప్రభు. భాష్యము బై శ్రీప్రభుపాద్ కి జై. దుర్విభావ్య అనగా మన చిన్న బుర్రకు అందనిదని భావము. ఇక విభక్త వీర్య అను పదమునకు వివిధ శక్తులుగా విభజింపబడినది అని అర్థము. భౌతిక జగత్తునందు సృజనాత్మక శక్తుల ప్రదర్శనకు ఇదియే చక్కని వివరణం. భగవత్ కరుణను ఈ క్రింది ఉదాహరణ ద్వారా మనము చక్కగా అవగతము చేసుకొనవచ్చును. ప్రభుత్వం ఎల్లప్పుడూ దయాపూర్ణమై ఉండవలసి ఉన్నను కొన్ని మార్లు శాంతి భద్రతల నిమిత్తమై
పోలీసు బలగమును వినియోగించి తిరుగుబాటు ధోరణి కలిగిన పౌరులను శిక్షించుచుండును. అదేవిధంగా దేవదేవుడగు శ్రీకృష్ణుడు ఎల్లప్పుడూ దయాపూర్ణుడే, దివ్య గుణ భరితుడే. అయినను కొందరు జీవులు అతనితో తమకు గల సంబంధమును మరచి ప్రకృతిపై ఆధిపత్యమును చెలాయింప యత్నించియుండిరి. తమ యత్న ఫలముగా వారందరూ పెక్కు భౌతిక బంధములలో చిక్కుపడిరి. అయినను శక్తి భగవాను నుండి ప్రకటమగును కనుక అతడు కర్తయని వాదించుట యుక్తము కాదు. కడచిన శ్లోకమందలి నిమిత్త మాత్రం అను పదము దేవదేవుడు ఈ భౌతిక జగత్తు యొక్క కార్యకారణములకు పూర్తిగా వేరుగా ఉన్నాడని సూచించుచున్నది. అయినచో సమస్తము ఎట్లు వనగూడుచున్నది? దీనిని వివరించుటకే అచింత్యము అను పదము ప్రయోగించబడినది. మనిషి చిన్న బుర్రకు అది అందని విషయము. భగవానుని శక్తి అచింత్యమైనదని అంగీకరించనంత వరకు మనుషుడు ఎట్టి పురోగతిని సాధించలేడు. కార్యశీలక శక్తులు నిక్కముగా భగవానుని చేతనే చోదితమైనను అతడు మాత్రము వాటి కార్యకారణములకు ఎల్లప్పుడూ వేరుగా ఉండును. భౌతిక ప్రకృతి యొక్క అంతఃప్రక్రియ చే కలిగినట్టి వివిధ శక్తులే నానా విధములకు జీవజాతులను వాటి సుఖదుఖములను ఉత్పన్నము చేయుచున్నవి. భగవానుడు ఏ విధముగా పనిచేయనడి విషయము విష్ణు పురాణమునందు ఇట్లు చక్కగా వివరింపబడినది. అగ్ని ఒక చోట స్థితమై ఉన్నప్పటికీ దాని నుండి వెలువడే ఉష్ణము, కాంతి పెక్కు రీతులా పనిచేయుచుండును. దీనికి ఒసగబడిన మరి యొక్క ఉపమానం ఏమనగా, విద్యుదుత్పాదక కేంద్రము ఒక చోట నెలకొనినప్పటికీ దాని నుండి లభించే శక్తి ద్వారా పెక్కు రకములకు యంత్రములు నడుచుచుండును. ఉత్పాదితమైనది ఎన్నడూ మూలశక్తికి సమానము కాదు, కానీ ముఖ్య కారణమైన మూలశక్తి మాత్రము ఆ ఉత్పాదిత వస్తువుతో ఏకమును భిన్నమును అయ్యుండును. కనుకనే శ్రీ చైతన్య మహాప్రభువుల వారి అచింత్య భేదాభేద తత్వము సరైన అవగాహన మార్గమై ఉన్నది. ఈ భౌతిక జగమునందు భగవానుడు బ్రహ్మ, విష్ణువు, శివుడు అనేది 3 రూపములను ధరించి త్రిగుణములను నియమించును. బ్రహ్మ రూపమున అతడు సృష్టి కావించును, విష్ణువు రూపమున పోషణము కొనసాగించును, శివుని రూపమున లయింపజేయును. కానీ ఈ బ్రహ్మ, విష్ణువు, శివుడు ముగ్గురికిని మూల కారణమైన గర్భోదకశాయి విష్ణువు మాత్రము ప్రకృతి యొక్క ఈ కార్యకారణములకు ఎల్లప్పుడూ వేరుగా నుండును. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనాశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు మేము వింటుండేది స్వయంభూమను ధ్రువ మహారాజుకి ఉపదేశించుతున్నారు. సో ధ్రువ మహారాజు తన తమ్ముడు ఉత్తమ యక్షులు వాళ్ళని వధించిన తర్వాత చాలా సహజమైన ఒక కోపం, క్రోధం వచ్చింది వాళ్ళకి. సో దాని నుండి సంపూర్ణ యక్ష వంశంనే వాళ్ళు నాశనం చేసే దాంట్లో ఉన్నారు వాళ్ళు. సో అప్పుడు వాళ్ళ వాళ్ళ తాతగారు, వాళ్ళ నాన్న, ఫాదర్ ఉత్తానపాద, వాళ్ళ తండ్రి స్వయంభూమను. సో వాళ్ళే స్వయంగా వచ్చారు. సో వాళ్ళే వచ్చి ఇప్పుడు చెప్తున్నారు చాలా చాలా దీని నుండి. సో ఇది మంచిది కాదు, ఇది కార్యము, దీన్ని ఇప్పటికీ నిలుపు అని చెప్తున్నారు. సో దాన్ని చెప్తా వెళ్ళు భగవంతుడ అవగాహనం ఇంకా స్పష్టంగా. యాక్చువల్లీ ధ్రువ మహారాజుకి తెలుసు, అవుతే ఒక సమయం. సో ఆ విధంగా ఆ సన్నివేశంలో వాళ్ళు ఆ విధంగా వాళ్ళు అంత తీవ్రమైన ఒక ఇది తీసుకోన్నారు. తీవ్రమైన ఇది అంటే అంత యక్షుల్నే వధించే, వాళ్ళని సంపూర్ణ వంశాన్నే డిస్ట్రాయ్ చేసేది, నాశనం చేసినట్లు ఉన్నారు. సో ఇప్పుడు ఇది ఇక్కడ చెప్తుండేది అన్ని దానికి ఫైనల్ కాజ్ భగవంతుడే, సర్వకారణ కారణం. సో అవుతే కూడా భగవంతుడు కారణము అని చెప్పిన దానికి
భగవంతుడిని మనము రెస్పాన్సిబుల్ చేసే కాదు. సో భగవంతుడు భగవంతుడు ఒక ఇది లేక ఏదో ఒకటి కూడా కాదు, మరొక యాక్షన్ రియాక్షన్ కాదు. సో అయితే కూడా భగవంతుడు మనకి స్వతంత్రం అని ఇచ్చాడు. సో అల్ప స్వతంత్రము, దాన్ని మేము వినియోగిస్తే సో భగవంతుడిని తృప్తి చేయొచ్చు. దాన్ని సరిగా వినియోగం లేదంటే మనమే ఆ కార్యకలాపాలకి, ఆ క్రియా ప్రతిక్రియకి మనము బద్దలవుతాం. సో ఇక్కడ దానికి వాళ్ళు చెప్తుండేది భగవంతుడు దుర్విభావ్య, భగవంతుడి శక్తులు అచింత్య చెప్తున్నారు. సో అచింత్య అంటే మనకి కల్పించుకునేకి కూడా కాదు, మనం చిన్న బుర్ర, దీని ద్వారా మన భగవంతుడ శక్తుల్ని మనం సంపూర్ణంగా అవగాహన చేసుకునే కాదు. సో భగవంతుడు ఎల్లప్పుడూ భగవంతుడే. సో మనము భగవంతుడ నిత్య సేవకులు. మన అస్తిత్వం ఇప్పుడు కూడా చాలా చిన్నది. సో భగవంతుడి అస్తిత్వం చాలా పెద్దది. భగవంతుడిది చాలా శక్తులు ఉన్నాయి. పరాస్య శక్తి వివిధ ఇవ శ్రూయతే. భగవంతుడి శక్తులు అచింత్య, సో ఎంత అన్లిమిటెడ్. సో ఇక్కడ కల్పించుకునే కాదు భగవంతుడి అచింత్య శక్తి అనేది ఇది సృష్టిలో కూడా ఉంది. మనం చూడవచ్చు, మన దేహంలోనే అచింత్య శక్తి అంటే భగవంతుడు సృష్టించిండేది ఎన్ని వెంట్రికలు వస్తుంది, హెయిర్స్. సో మన తలపైన ఉంది, మన దేహం పైన ఉంది, ఎంతో 1000 కోటి ఉంది. సో భగవంతుడు ఈ విధంగా అన్లిమిటెడ్ భగవంతుడి శక్తి. భగవంతుడు ఈ జగత్తులో ఒక చెట్టు చూస్తేనో ఏమైనా లెమన్ ట్రీ, సో దాంట్లో ఎంతో ఒక నిమ్మకాయ వచ్చేది శక్తి ఉంది. అచింత్య భగవంతుడు ఏ విధంగా ఈ ప్రతి ఒక్కటి ఎంత భగవంతుల శక్తిని మేము గోచరించి ప్రయత్నిస్తేనో భగవంతుడు అచింత్య శక్తిని చూస్తాం. చిన్న ఇది అస్తిత్వం, ఒక దేహంలో ఉండే ఒక సెల్, దాన్ని కూడా మేము చూస్తేనో చాలా అచింత్యమైన శక్తులు ఉన్నాయి. సో ఎక్కడ చూస్తేనో భగవంతుడు అచింత్య శక్తిని మేము గోచరించవచ్చు. సో భగవంతుడు ఎల్లప్పుడూ అచింత్య శక్తులచే ఉన్నాడు. సో దానికి భగవంతుని అవగాహన చేసుకునేది అంటే భగవంతుడు అచింత్య శక్తిని మేము గోచరించేది. సో ప్రభుపాదులు కొన్ని ఉపమానాలు ఉపయోగిస్తున్నారు ఇక్కడ. ఒకటి, భగవంతుడు అనుగ్రహం మేము ఒక ఉపమానంతో అవగాహన చేసుకోవచ్చు అని. సో ఈ గవర్నమెంట్ ప్రభుత్వం ఇప్పుడు వాళ్ళు ఎన్నో డిపార్ట్మెంట్స్ ఉంటుంది. సో ఒక డిపార్ట్మెంట్ దాంట్లో పోలీస్ డిపార్ట్మెంట్. సో దాని నెసెసిటీ ఉంది అంటే ఎల్లప్పుడు ఎవరైనా కొంతమంది మనము ఆ సర్కారం విరోధంగా మనం కార్యకలాపాలు చేస్తాం. సో దాన్ని నియంత్రించేదానికి, సో ఒకటి ఆ క్రిమినల్స్కి కూడా వాళ్ళని కూడా సరైన మార్గం తెచ్చేదానికి, ఇంకొకటి వేరే ఎవరు ఆల్రెడీ పాలించుతున్నారో వాళ్ళ రక్షణ కోసం ఈ పోలీస్ డిపార్ట్మెంట్ దీన్ని అగత్యం ఉంది. సో ఈ విధంగా ఇక్కడ ఎక్స్ప్లెనేషన్ ఇక్కడ ఇది కూడా ఒక భగవంతుడ అనుగ్రహమే అని చెప్తున్నారు. మాయా ప్రపంచము త్రిగుణాలు మనకి క్లేశాలు ఇస్తుంది. సో ఇది కూడా మనకి మంచిది. అంటే దీని ద్వారా మనము ఆ విధమైన దుర్వినియోగం చేసుకుంటుండే స్వతంత్రంని సవినియోగం చేసుకోవడానికి మేము ప్రయత్నిస్తాం. సో అదే విధంగా వైకుంఠ అస్తిత్వంలో ఇది లే వాక్కుండే వాళ్ళు సంపూర్ణంగా మన దీని నుండి వాళ్ళు ఫ్రీగా ఉన్నారు. భగవంతుడు చేసేది అన్ని విధానాలను, అన్ని యాంగిల్స్లను అది కరెక్టే, అది సరైన. సో ఈ భగవంతుడు ఇది చేస్తాడు అనడానికి భగవంతుడు రెస్పాన్సిబుల్ అని కాదు. చాలా చాలా ఎగ్జాంపుల్స్ ఇస్తారు. ఇప్పుడు సూర్యుడి నుంచి అన్ని వచ్చేది, సూర్యుడు కిరణాలు కావాలి. సో దానికోసము సూర్యుని కిరణాల నుండి అన్ని ఒక భూమిలో ఒక చెట్టు చాలా మంచి పండు ఇవ్వచ్చు, ఇంకొక చెట్టు ఏమి పండు ఇవ్వక ఉండొచ్చు. సో కారణము సూర్యుడే. ఒక విధంగా సూర్యుడు వెలుగు కావాలి. అయితే సూర్యుడు వెలుగు ఉంటేనో ఈ యొక్క చెట్టు దీనిపైన, దాని కర్ణం పైన, దీనిపైన ఒకటి మామిడి చెట్టు మామిడికాయ రావచ్చు, ఇంకొక చెట్టు
ఏమీ లేదు, దాని నుంచి ఏమీ లాభం లేదు మనకి. దాన్ని కేవలం దాన్ని ఒక వుడ్, ఒక కట్టని మేము యూస్ చేయవచ్చేమో అంతే. సో ఈ విధంగా ఒక విధంగా నీళ్లు ఉంది, ఒక విధంగా సూర్యుడు ఉన్నాడు, అన్నీ ఉన్నారు. అయితే ఈ ప్రతి ఒక్క చెట్టును అది స్వతంత్రంగా ఉండి దాని శక్తి పైన అది ఒక ఫలంని సృష్టిస్తుంది. సో ఈ విధంగా భగవంతుడు ప్రతి ఒక్కర దీన్ని ప్రకృతి క్రియమాణని గుణకర్మాణి సర్వశ, భగవంతుడు కార్యనిర్వహణ ఉంది. అయితే ఏ విధంగా ప్రక్రియ అవుతుంది అది ప్రతి ఒక్కర పైన అది ఇది ఉంది. భగవంతుడే దానికి కారణుడు అని చెప్పే కాదు, భగవంతుడు కారణమైన ఒక కండిషన్స్ సృష్టించాడు అంతే. అయితే భగవంతుడే కారణుడు, భగవంతుడే దానికి మూల కారణుడు భగవంతుడు. అయితే ఆది విధంగా భగవంతుని మేము రెస్పాన్సిబుల్ చేసేది కాదు. సో ఇది ఒక విధంగా భగవంతుడు కారణుడు కాదు. సో ఆ విధంగా ఎక్స్ప్లెనేషన్ ఇస్తుంది. భగవంతుడు కర్త అయితే భగవంతుడు అకర్త. సో ఈ విధంగా అన్ని కాంట్రడిక్షన్ అనిపిస్తుంది, కాంట్రడిక్షన్లే. సో ఏ విధంగా అది కాంట్రడిక్షన్, ఏ విధంగా ఒకటి స్ట్రెస్ చేశారు మనం చూడాలి. సో భగవంతుడు కర్తుడు అంటే భగవంతుడు కర్త లేక పని లేక ಯಾವುದೇ కార్యకలాపాలు పని చేయదు, దాని ఆ విధంగా కర్తుడు. అయితే కూడా భగవంతుడి ఇచ్చ దాంట్లో ఉంది అనే, ఆ ఇచ్చ అనేది అది మనము దాన్ని భగవంతుడిని ఫోర్స్ చేసి చేస్తున్నాం, దానికి ఆ విధంగా వాడు అకర్తుడు. ఆ విధంగా కర్త మనం అవుతాం, మనం రెస్పాన్సిబుల్ అవుతాం, భగవంతుడు కర్తడు కాదు. సో ఈ విధంగా మేము అవగాహన చేసుకొని వచ్చినాం. సో ఈ విధంగా ఇక్కడ స్వయంభూమను ఈ అచింత్య భేద తత్వ. సో ఈ తత్వ ద్వారా మనము భగవంతుడిని అవగాహన చేసుకోవచ్చు. భగవంతుడు అచింత్య శక్తులు ఉన్నాయి, భగవంతుడు అచింత్య శక్తులు. భగవంతుడు ఏ విధంగా కార్యకలాపాలు చేయొచ్చు అది మనకి ఊహించేకి కాదు, దాన్ని కూడా కల్పించుకోనికి కాదు. సో స్వాభావికి జ్ఞాన బల క్రియాచ. సో చెప్తారు భగవంతుడ శక్తిలో స్వాభావికంగా ఉంది, సహజంగా ఉంది. స్వాభావికి జ్ఞాన బలక్రియ, భగవంతుడికి సంపూర్ణమైన జ్ఞానము, సంపూర్ణమైన బలము, సంపూర్ణ బలక్రియ కనుక దాన్ని కార్యగతంగా చేసే ఒక క్రియాశక్తి. సో జ్ఞానశక్తి ఇట్లా సో అన్ని కూడా భగవంతుడికి అన్ని శక్తిలో ఉన్నాయి, నానా శక్తులు, వివిధ శక్తులు, అచింత్యమైన శక్తులు. సో ప్రతి ఒక్కటి భగవంతుడిలా సంపూర్ణంగా ఉంది. సో భగవంతుడు ఏ విధంగా ఒక అసురుని వధించాలి, భగవంతుడికి సంపూర్ణ శక్తి, భగవంతుడికి సంపూర్ణమైన జ్ఞానం, సంపూర్ణమైన బలము. మనము ఏమైనా ఒక పని చేయాలంటే ఒక జ్ఞానం కొంత ఉండొచ్చు, అయితే దాన్ని కార్యగతం చేసే బలం లేకుండా ఉండొచ్చు, ఒక విధమైన ఒక కర్మ ఫలం లేక ఉండొచ్చు, మనకి కర్మ శక్తి లేక ఉండొచ్చు. అయితే భగవంతుడికి ఎల్లప్పుడూ ప్రతి ఒక్కటి ఉంది. భగవంతుడికి జ్ఞానము ఉంది, భగవంతుడికి బలము ఉంది, ఆ క్రియ చేసే ఒక శక్తి కూడా ఉంది. నానా శక్తులు అది భగవంతుడిలో సంపూర్ణంగా ఉంది. ఇంకా ఇక్కడ కొన్ని ఉపమానాలు ఇక్కడ ఇస్తుండేది. ఎలక్ట్రిక్ పవర్ హౌస్ లేకుంటే ఫైర్. సో ఏకదేశ స్థితస్య అగ్నేర్. సో చెప్తారు, సో అగ్ని అనేది ఒక చోట్ల ఉంటుంది. అయితే అదొక చోట్ల ఉంటేనే దాని నుండి వచ్చే శక్తులు ఇంత దూరంగా మనకి ఆ ఒక హీట్ లేకుంటే దాని ఒక లైట్ కనిపిస్తుంది. అంటే సూర్యుడు కూడా అదే విధంగా ఒక చోట్ల ఒక వైపు ఉన్నట్లు అయితే దాని నుండి మనకి హీట్ వస్తుంది, లైట్ వస్తుంది. సో అట్లా భగవంతుడు శక్తులు కూడా అని చెప్పేది. భగవంతుడు ఒక చోట్ల అంటే భగవంతుడు గోలోక ఏవ నివసతి అఖిలాత్మభూత, భగవంతుడు సదా గోలోకంలోనే ఉన్నాడు అని చెప్పేది. బృందావనం పరిత్యజ్య పాదమేకం నగచ్చతి, బృందావనం విడిచి ఒక పాదం కూడా భగవంతుడు బయట పెట్టాడు అని చెప్పేది. అయితే కూడా భగవంతుడు ఆ గోలోక ఏవ నివాసతి అఖిలాత్మభూత అంటే భగవంతుడు సర్వవ్యాపకం. భగవంతుడు తన విస్తరణల ద్వారా భగవంతుడు అన్ని వైపు ఉన్నాడు, తన శక్తుల ద్వారా భగవంతుడు అన్ని కార్యకలాపాలు చేస్తున్నాడు.
సో ఈ విధంగా భగవంతుడిని అవగాహన చేసుకోవచ్చు. భగవంతుడు అచింత్య శక్తి. సో అచింత్య శక్తి ఉండే కారణం భగవంతుడు ఈ విధమైన కార్యకలాపాలు అవుతుంది. సో చైతన్య మహాప్రభు తత్వమే అచింత్య భేద అభేద. భేద ప్రతి ఒక్కటి భగవంతుడి నుంచి భేదం ఉంది. అంటే ప్రతి ఒక్కటి భగవంతుడ శక్తిలు, శక్తి అనేది భగవంతుడికి అధీనంగా ఉంది, దానికి భేదం అది. ఇంకొక విధంగా అది భగవంతుడే శక్తి, అది భగవంతుడిదే శక్తి. సో దానికోసం అది అభేదం కూడా. అది ఆ శక్తి స్వతంత్రం కాదు, అది స్వతంత్రంగా అది పని చేయదు. అంటే భగవంతుడు అధీనంగా ఉంది, భగవంతుడికి చేరేది ఇది. సో ఆ విధంగా అది అభేదం. సో దానికోసం ఇది ప్రతి ఒక్కటి భగవంతునికి భేదము ఉంది, భగవంతునికి అభేదము ఉంది. అంటే భగవంతునికి అచింత్య శక్తులు ఉన్నాయి, శక్తులు. సో ఈ విధముగా ఇక్కడ ఎక్స్ప్లెనేషన్స్ వీళ్ళు స్వయంభూమను చెప్తుండేది, వీళ్ళ మనస్సు భౌతికము నుండి ఆధ్యాత్మికం గురించి, సో భగవంతుడి గురించి వీళ్ళు అంటే ఇప్పుడు సంపూర్ణంగా భగవంతుని విస్మరించి ధ్రువ మహారాజు ఆ క్రోధంతో రోషంతో వాళ్ళని వధించే దీంట్లో ఉన్నారు. సో వీళ్ళని మరలా వీళ్ళని కృష్ణ చైతన్యం వచ్చే దీనిగా వాళ్ళు ఉపదేశిస్తున్నారు. సో అప్పుడు ధ్రువ మహారాజు మరలా ఇది భగవంతుడ దీని నుండినే అయింది ప్రతి ఒక్కటి. సో ఇది నన్ను నుండినే ఒకటి తప్పయింది, నన్ను నుండినే ఒక మిస్టేక్. సో ఆ విధంగా వాళ్ళు అవగాహన చేస్తారు. వాళ్ళు మరలా వాళ్ళు దీన్ని స్టాప్ చేస్తారు వారు. సో దానికోసం వీళ్ళు ఇక్కడ చెప్తున్నారు. ఇప్పుడు ఇప్పుడు వీళ్ళు స్వయంభూమును చెప్తారు. సో నువ్వు అనుకుంటుండేది వీళ్ళు కారణము అని, అయితే వీళ్ళు కారణం కాదు. సో మూల కారణము భగవంతుడే. సో భగవంతుడా శాంక్షన్ ద్వారా ఇదైంది. సో ఆ విధంగా నువ్వు దానికోసం అంత ఇది ఒక దుఃఖం పడే అవసరం లే అని కూడా చెప్తున్నారు. సో ఆ విధంగా చెప్పి వాళ్ళు దాన్ని స్వీకరించు, భగవంతుడా దీన్ని కార్యకలాపాన్ని స్వీకరించు అనే విధంగా వాళ్ళకి ఉపదేశించుతున్నారు మనకి. ఓకే, హరే కృష్ణ. ఎవరు ఇంకేమైనా చేర్పిస్తారా, ఇంకేమైనా చెప్తారా, ఇంకే ప్రశ్నలు ఏమైనా ఉన్నాయా? హరే కృష్ణ. ఇంకో పాయింట్ మీరు లాస్ట్ లో ఇచ్చారు ప్రభుజీ, బ్రహ్మ విష్ణు శివుడు వీళ్ళ గురించి ఇచ్చారు, చెప్పండి ప్రభుజీ. హరే కృష్ణ. సో అక్కడ విష్ణు చెప్తుండేది క్షీరోదకశాయి విష్ణు. సో ఒక విధంగా బ్రహ్మ మెయిన్ గా సృష్టికర్త ఫంక్షన్ వాళ్ళది. సో విష్ణుది మెయిన్లీ మెయింటెనెన్స్ ఫంక్షన్, ఆమె శివుడిది డిస్ట్రక్షన్. సో కొంత ఓవర్లాప్ ఉంది. సో బ్రహ్మ కూడా కొన్ని మెయింటెనెన్స్ యాక్టివిటీస్ కొంత చేస్తారు. అయితే ప్రాధాన్యంగా మెయిన్లీ వాళ్ళది సృష్టి సెకండరీ క్రియేషన్, విసర్గ అని ఏం చెప్తారు, దాని వాళ్ళ కార్యకలాపాలు. అంటే క్షీరోదకశాయి విష్ణు వాళ్ళ అవతారాలు వాళ్ళు తీసుకొని వాళ్ళు ధర్మని రక్షించేది, భక్తుల్ని రక్షించేది. సో వాళ్ళు చేస్తారు. శివుడు కూడా వేరే కార్యకలాపాలు చేయడు అని కాదు, అయితే ముఖ్యంగా నాశనం, లయకారం. అయితే చెప్పండి, వీళ్ళ మూలము గర్భోదకశాయి విష్ణు. సో గర్భోదకశాయి విష్ణు ఒక విధంగా క్షీరోదకశాయి విష్ణు, అయితే ఇంకొక విధంగా వాళ్ళు భిన్నంగానే ఉన్నారు. వర్షత్వం వాళ్ళు ఈ త్రిగుణాలకి వాళ్ళు కొంత కూడా వాళ్ళు ఇదిలే. క్షీరోదకశాయి విష్ణు కూడా భగవంతుడు ఎప్పుడెప్పుడు ఏ రూపంలో ఉంటేనో భగవంతుడి గుణాలకి అతీతంగానే ఉండేది. అయితే ఇక్కడ చెప్తుండేది గర్భోదకశాయి విష్ణు రూపమున స్పెసిఫికలీ మనము భగవంతుడు సపరేట్ అని మనము చూడవచ్చు. మనం భగవంతుడు భిన్నంగానే ఉన్నారు, తన అస్తిత్వం ఈ మూడు గుణాల నుండి, ఈ స్థితి కార్యకలాపాల నుండి భిన్నంగా ఉన్నారు అని చూడొచ్చు అని చెప్తున్నారు. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. ప్రభుజీ, థ్యాంక్ యూ వెరీ మచ్. హరే కృష్ణ.
ఓకే రామకృష్ణ ప్రభు, ఇంకేం లేదంటే